방금 귤 드시고 껍질은 그냥 쓰레기통에 버리셨나요? 아이고, 그게 알맹이보다 훨씬 비싼 천연혈관 약인데 너무 아까워요. 한의사 선생님들은 이 귤 껍질을 진피라고 부르면서 한약재로 아주 귀하게 쓴대요. 이 껍질 속 하얀 부분에요. 꽉 막힌 혈관을 뚫어주고 나쁜 콜레스테롤을 없애주는 성분이 알맹이보다 4배나 더 많거든요. 게다가 겨울철 지긋지긋한 기침, 가래 사기는데도 이것만 한 게 없습니다. 앞으로 소금이나 베이킹소다로 껍질을 깨끗이 씻어서 바짝 말려두세요. 이걸 따뜻한 차로 끓여 드시면 그게 바로 겨울 보약입니다. 가루로 내어 요리의 향을 보태거나 고기 잡내 제거, 천연 방향제, 목욕할 때 사용하는 입욕재료도 좋아요. 지금 바로 구독하시고 소중한 분들께 공유해서 건강 지킴이가 되어주세요.